神様が私たちにくださる聖書の箇所は第一ペテロ5章7節から11節までです。第一ペテロ5章7節から11節まで。先に私が韓国語で拝読いたします。너희 염려를 다 주께 맡기라. 이는 그가 너희를 돌보심이라. 근신하라 깨어라. 너희 대적 마귀가 우는 사자같이 두루다니며 삼킬 자를 찾나니 너희는 믿음을 굳건하게 하여 그를 대적하라. 이는 세상에 있는 너희 형제들도 동일한 고난을 당하는 줄을 알미라. 모든 은혜의 하나님 곧 그리스도 안에서 너희를 부르사 자기의 영원한 영광에 들어가게 하신 이가 잠깐 고난을 당한 너희를 친히 온전하게 하시며 굳건하게 하시며 강하게 하시며 터를 견고하게 하시리라. 권능이 세세 무궁하도록 그에게 있을지어다. 아멘. 第一ペテロ5章7節から11節。あなた方の思い煩いを一切神に委ねなさい。神があなた方のことを心配してくださるからです。身を慎み、目を覚ましていなさい。あなた方の敵である悪魔が吠えたける獅子のように食い尽くすべきものを探し求めながら歩き回っています。固く信仰に立って、この悪魔に立ち向かいなさい。ご承知のように、世にあるあなた方の兄弟である人々は、同じ苦しみを通ってきたのです。あらゆる恵みに満ちた神、すなわちあなた方をキリストにあって、その永遠の栄光の中に招き入れてくださった神ご自身が、あなた方をしばらくの苦しみの後で完全にし、固く立たせ、強くし、不動のものとしてくださいます。どうか、神のご支配がよよ限りなくありますように。アーメン。アメン。アーメン。告白いたしましょう。イエスはキリスト、私は神の子、すべての問題は終わり。アメン。子供の礼拝の時覚えましたね。한국말입니다. 오늘 말씀의 제목은 성도의 확신입니다. 今日の御言葉の題目は生徒の確信です。 우리의 살아가는 삶도 또 신앙을 가지고 생활하는 신앙 생활도 확신이 필요합니다. 私たちが生きる中で、その生活の中でも、また信仰生活の中でも確信が必要です。 학생들은 공부를 하죠. 그 학업을 하는 일도 또 이제 사회생활을 하는 직장인들도 확신이 있어야만 해요. 子供たちも勉強する中で確信がなければならない。社会生活をする社会人も確信がなければなりません。どんな確信でしょうか？ 나는 반드시 성공할 것이다. 私は必ず成功する。 반드시 승리할 것이다. 私は必ず勝利する。 정복할 것이다. 必ず征服する。 그런 확신을 갖는 게 중요하죠. そういう確信を持つということはすごく重要です。 확신을 갖고 있느냐 없느냐의 차이가 성공과 실패를 만들기도 합니다. その確信を持っているか持っていないかによって、その成功と成功ではないか、それが決まります。 신앙생활도 마찬가지거든요. 信仰生活も同じなんです。 내가 무슨 근거와 확신을 가지고 있느냐에 따라서 성공 실패는 좌우되게 돼 있습니다. 信仰生活の中でも私がどんな確信を持っているか、それによって信仰生活が勝利するかしないかに分かれるんです。 지금 내가 신앙생활을 하면서 지금 이 자리에 있다. 거기에 대한 확신도 필요해요. そして私たちが今信仰生活する中でも、またそこにも確信が必要なん 내가 です。 왜 여기에 있는지. なぜ私がこの場に座っているのか。 그게 흔들려 버리면 안 되겠죠. それが揺れてしまったらダメですね。 내가 신앙생활을 하는 중에 문제나 어려움이 찾아왔다.
私が信仰生活する中で問題が来ました。何かこう困難なことがやってきたとしたら、 그게 왜 왔는지 거기에 대해서 말씀에 근거한 확신이 필요하겠죠. それがなぜ来たのか、御言葉に伴った根拠が必要なんです。 내 가정 배경이나 내가 사는 이 환경, 왜 나에게 이런 것들이 주어졌는지 그 안에서도 말씀에 근거한 확신이 필요합니다. 私の生活の中で、私の家庭の中でなんでこのようなことが起こったのか、それが御言葉の中で照らし合わせなければなりません。 예. 확신을 갖고 있느냐 없느냐에 따라 결과가 달라지게 돼 있습니다. 確信をどう持つかによって結果が変わってきます。 우리 여기 두 렘넌트가 한 달간 필리핀을 다녀왔어요. ここに座っている2人のレムナントがフィリピンに1ヶ月間行ってまいりました。 가는 동안 또 가서 며칠 동안은 불안했을 거예요. 行った当初は本当にこう不安がいっぱいあったんじゃないでしょうか。 어디를 가고 있고 私は今どこに行ってるのか。 왜 여기에 왔으며 なぜ私はここに来たのか。 나에게 왜 이런 환경이 주어졌을까? なぜ私にこんな状況になったのか。 불안하죠. 不安だったでしょう。 근데 며칠 지나면서 그 생활에 적응되다 보면 또 익숙해질 것입니다. だけど何日か経ってその生活に慣れていくと、慣れましたね。 그러나 그냥 생활에 적응하는 것과 확신을 가지고 있는 것과의 차이는 크죠. だけどその生活の中で、何かこう慣れていくだけじゃなくて、その中で確信を持つということはすごく重要なんですね。 야, 진짜 렘넌트로서 하나님이 세계복음화를 위해 나를 이곳까지 인도하셨구나. 그러한 확신이 주어진다면 그 렘넌트를 통해 하나님은 반드시 세계복음화를 이루실 것입니다. そのレムナント、残されたものを通して神様が必ず世界福音化をなさるというようなその契約を持っていくならば必ず違ってくると思います。 그러나 전혀 그러한 확신 없이 흔들리는 상태로 한 달을 보내다 왔다. 미래가 불투명한 것입니다. だけど1ヶ月間そのような確信なしでもう本当にこう不安がありながら来たならば、それはもうそれ以降の未来も不安定でしょう。 자, 그만큼 확신이라는 것이 중요하다는 이야기를 하고 있는 それぐら 거예요. い確信がとても重要だということを言っているんです。 자, 일단 뭐 신앙적이든 아니든 확신이 있는 것과 없는 것의 차이가 어떠냐? じゃあ信仰生活を除いたとしても確信があること、そしてないことはどれぐらい差があるでしょうか。 자, 어떤 확신이 있으면요 자신감도 생기고요. ある確信がある 자부심도 なら 생깁니다. ば自分の中で自信もありますし、また自尊心も出てきます。 예. 그리고 절대 흔들리지 않아요. 絶対揺れることがありません。 그렇죠? そうでしょう。 내가 분명히 갖고 있고 알고 있기 때문에 또 말할 수 있고 자랑할 수도 있게 됩니다. 私が必ずその確信を持つということは持っているものなので、それを言い伝えることもできるし、自信を持って、自慢することもできます。 그러나 반대로 확신이 없으면 어떻습니까? だけど確信がなければどうでしょうか。 자신감도 없죠. 自信もありません。 예, 자부심도 없어요. もう自尊心も出てきません。 그리고 내가 정확하게 말해줄 수도 자랑할 수도 없게 되는 ま 것입니다. た正確にそれを伝えることもできないんです。 왜냐하면 내가 분명히 갖고 있는 것이 아니기 때문에 자신이 없어요. 말할 자신이 없는 なぜ 거예요. なら自分がもう明らかに持っているものでないので、自信がないんですね。 우리 두 렘넌트 필리핀 다녔는데 다음에 또 가라 그러면 처음 가는 것보다 이제 자신감이 생기겠죠. 二人のレムナントにもう一回フィリピンに行ってきなさいと言ったら、次はもう分かっているので自信があります。 예, 두려워하거나 불안할 염려가 없겠죠. 恐れは、もう不安はないでしょ 뭐 가서 물론 안 좋은 기억들도 있겠지만 그런 것보다 즐거웠던 일이 먼저 떠오를 거 아닙니까? う。行って1ヶ月の間トラブルもあったり、いろんなこともあったかもしれないけれども、楽しいことのが多く記憶に残ってるじゃないでしょうか。 그리고 그 일에 경험한 것에 대해서 내가 갖고 있는 확신에 대해서 다른 친구들한테도 말해줄 수 있겠죠. またその経験について他の友達にも言ってあげることができます。 예, 바로 확신에 있고 없고의 차이는 그런 것입니다. それが確信のあること、ないことの差なんです。 본론으로 들어가겠습니다. 本論です。 첫 번째로 그렇다면 그 확신의 출발과 근거가 뭐냐 하는 것이 そしたら 중요하죠. その確信の、出発点、また根拠は何なのかということです。 우리는 감정적이거나 자기 주관적인 확신을
가져서는 안 됩니다. 私たちは感情的であったり、自分中心的なその確信を持ってはいけません。 성경 말씀에 근거한 확신을 가져야만 합니다. 聖書通りに書いてある、聖書の内容に書いてある確信を持たなければならないということです。 성경은 약속의 책이에요. この聖書は約束の本なんです。 구약 신약이래잖아요. 旧約聖書の旧約、また新約聖書の新約。 예, 약속, 계약 이런 뜻인데 その約束は契約という意味があります。 그렇다면 그 언약적 확신을 가져야만 한다는 것입니다. だとしたら私たちは契約の確信を持たなければならないということです。 예. 확신의 잘못된 출발이 있습니다. 確信の間違った出発点があります。 바로 자기 자신으로부터 나오는 것인데요. それは自分自身から発すること。 예, 내 동기나 야망을 채우기 위한 확신도 있어요. 私の動機や野望を埋めるためのものです。 예, 그리고 내가 경험한 것에 의해서 갖는 확신도 있죠. また私が経験した中から、それをする確信もあります。 그리고 내 지식, 내가 아는 만큼의 수준에 의한 확신이 올 수도 있습니다. また私の知識、私が知っているぐらいのその確信が来る。 예, 그거는 자기 수준에 밖에는 채워지지 않는 거예요. それは自分のレベルにしか満たされません。 예. 그리고 자기 동기나 야망이 채워지고 나면 또 흔들릴 수 있는 확신인 自 것이죠. 分の動機や野望がまた、満たされたら、もうそれはまた揺らいでしまいます。 여태까지 경험해보지 못한 경험을 하게 된다면 또 흔들릴 수 있는 것입니다. また今までも経験したことないそういう問題が来たらまた揺らぐかもしれません。 자기 자신으로부터 출발될 것이기 때문에. なぜならそれは自分自身から出たものだからです。 또는요, 너무 윤리 도덕적인 확신을 갖는 사람들도 있습니다. また倫理道徳的な確信を持っている人もいます。 네. 뭐 윤리 도덕적으로 의와 또 선행을 행함으로써 주어지는 것들. それは義と善を行うことによって出てくる確信。 그거는 결국 자기 중심이에요. 그것도. だけどそれも結局は自分中心なんです。 네. 내가 열심히 한 만큼 얻어지는 확신은요. 자기 것밖에 안 되는 거잖아요. 自分が一生懸命したから出てきたその確信というのはもう自分のそのレベルにとどまってしまうんです。 그건 신앙생활이 아니고 종교 생활인 것입니다. それは残念ながら信仰生活ではなく宗教生活です。 그냥 스스로의 만족을 얻었을 뿐인 것이죠. 自らの満足を満たしただけなんです。 내가 이만큼에서 요만큼의 확신을 얻었다. 경험을 얻었다. 私がこれまで、ここまで頑張ったからここまでの確信を得ることができた。 종교 생활하는 사람들 중엔 그런 확신 갖는 사람들 정말 많이 있어요. 宗教生活をする人の中ではそういう確信を持っている人がたくさんいます。 아직도 부족하지요. 本当に足りないですと。 더 열심히 해야지요. もっと頑張らないといけません。 다들 그렇습니다. みんなそうやって告白するんです。 그러나 해보면 해본들 허무와 공허는 더욱더 찾아오죠. だけどそのような一生懸命する宗教生活はすればするほど虚しくなっていきます。 확신이 드는 것이 아니고요. 더 이상의 희망이 없는 절망만 남게 되는 で、 것입니다. 結局は確信が得られるのではなく、もうこれ以上希望がないという絶望に至ります。 자, 성경에서도 그런 무리들이 많이 나옵니다. 聖書にもそのような群れがたくさん出てきます。 요한복음 6장에 보면 수많은 사람들이 예수님을 따라요. ヨハネの6章には、たくさんの人々がイエス様についてくるんで 근데 す。 예수님을 따라다니는 이유가 있어요. でもイエス様についてきた理由がありました。 예수님을 따라가니까 병도 고쳐지고 イエス様についていったら病気も癒されたよと。 굶은 내 배도 채울 수 있고 もう私のその上乾いたお腹も満たされたし、 배불러지고 병 고침 받고 하니까 예수님을 따라갈 수밖에 없게 된 거예요. イエス様についていったらお腹も満たされるし、病も癒された。 그래서 너무나 많은 사람들이 쫓아다닌 だ 거예요. からたくさんの人々がイエス様についてきました。 그러던 어느 날 예수님이 말씀하셨어요. だけどある日イエス様はおっしゃったんです。 내가 너희에게 주는 떡은 생명의 떡이다. 私があなたに与えるこのパンは命のパンである。 지금까지 줬던 떡을 먹은 자들은 또 배고파질 수 있다. これまで得たそのパンは、また食べても食べても食べなければならない。 이스라엘 백성이 광야에서 그러지 않았느냐. イスラエルの民が荒野でそのような生活をしていた。 그러나 내가 주는 이 생명의 떡을 먹는 자는 영원히 배고프지 않는다. だけど私が与えるこの命のパンをいただく者は永遠に
満たされる。 그 생명의 떡이 뭐예요? その永遠の命とは何でしょうか。 예수님 자신이었죠. それは、イエス様のことです。 이 영적인 이야기를 하고 나니까 사람들이 못 알아들어요. この霊的なことを言ったんですけども、人々は何のことかさっぱりわかりません 아, でした。 이제 예수님 따라다니면 떡이 안 생기려나? イエス様についていったらもうパンは出ないってことなのかなと。 딴 데 알아봐야겠다. もう他のとこをついていこう、他のところに行こうと。 뿔뿔이 또 흩어집니다. そしてみんな、散らされました。 자기 동기에 의해 확신을 갖고 쫓았던 사람들이죠. その人たちは自分の動機を持ってイエス様についてきた人なんです。 마태복음 16장 13절 14절에 예수님이 야, 사람들이 나를 누구라 하느냐 이렇게 물어봤죠. マタイの福音書16章16節以前に、人々に言いました。人々は私のことを誰と言っているんですか？ 그래서 그 수많은 백성들이요 예수님에 대한 잘못된 고백을 하잖아요. イエス様について間違った告白をするんです。 예. 떡의 메시아다. あの人はパンの、メシアです。 그런 말은 직접적으로 안 써 있지만 直接そういう内容が書いてはいませんけれども、 사회를 구원할 분이 아니시냐. あの人は社会を救う人ですと。 정의를 부르짖고 正義を追い求める人です。 또 어떤 사람들은 신비 또 그리고 체험을 강조해서 예수님을 고백하기도 하죠. またある人は神秘を主張しました。 또 어떤 사람들은 또 열심과 또 율법을 강조하며 예수님을 따르기도 합니다. またある人は立法的なその部分を立法的な部分を持ってイエス様についてきました。 네. 그러니까 그 사람들의 갖고 있던 확신은 그리스도가 아닌 주변 다른 것들이었던 거예요. その人たちが持っていた確信は、イエス様、 그리스도가 아니고 キリストでなく他のものだったんです。 네. 그냥 착한 사람, 또 열심인 사람, 그리고 능력 가진 사람. いい人だとか、また力を持った人だとか、奇跡を起こせる人だとか、 다 잘못된 확신을 갖고 예수님을 쫓은 사람들입니다. それは間違った確信を持ってイエス様についてきた人なんです。 자, 그리스도라는 것을 모르니까 어떤 결과가 생깁니까? キリストという意味を知らないからどんな結果に陥るんでしょうか？ 복음, 전도, 선교에 대해 무지한 겁니다. 福音、伝道、宣教について全然もう無知なんです。 그러니까 알지를 못하니까 관심이 없어요. 무관심해요. もう知らないから無関心なんです。 예수님이 아무리 죽은 사람도 살리고 훌륭한 일을 했을지라도 그게 전도 선교와 관계가 없는 거예요. イエス様がどんだけ亡くなりかけた人を生き返らせたしても、またいいことをしたとしても、それはもう、無関係なこと。 네. 전도, 생명, 그리고 선교, 구원 이게 하나님의 계획이고 예수님의 오신 이유인데 神様の計画は伝道と宣教、救いなんですね。そしてイエス様が来られた理由がそれなんです。 그거를 알지 못하니까 성령께서 역사하실 수가 없는 거죠. それを知らないからその人たちには聖霊が働くことができません。 그래서 생명에 대한 창조에 대한 역사가 일어나지 않는 것입니다. だから創造に関する働きが起こらなかったんです。 지금 이 시대도 마찬가지라니까요. 今もこの時代同じです。 진짜 예수님이 그리스도라는 것을 고백하고 그 예수님의 관심, 전도, 선교의 마음을 갖는다. 今この時代で、本当にイエスがキリストであると告白し、伝道と宣教、その神様の御心を抱くならば、 생명에 관한 일, 재창조에 관한 일들은 지금도 일어납니다. 命に関すること、再創造に関することは今も起こるんです。 성령께서 그러한 곳에 역사하시게 돼 있는 거죠. 聖霊様はそのようなところに働かれるんです。 자, 이런 잘못된 확신을 갖고 있을 때 또 어떤 일이 일어납니까? このような間違った確信を持っているとき、どんなことが起こるでしょうか？ 말씀에 불신앙하게 됩니다. 御言葉に不信仰してしまいます。 결국은 자기 힘으로 해보려는 인본주의가 드러나게 되죠. 結局自分の力でやってみようとする人本主義が出てくるんです。 오늘 7절 말씀에 근신하라 깨어라 너희 염려를 다 주께 맡겨라 그랬잖아요. 今日7節にあなた方の思い煩いを一切神に委ねなさい。 염려할 수밖에 없게 돼요. もう思い煩うしかない状況だと。 그리고 낙심하게 됩니다. また落胆してしまう。 뿐만 아니라 세상에 영향받는 삶을 살게 되죠. また世の中に影響される人生です。 예.
세상의 기준에 의해 울고 웃고, 世の中の基準で泣いたり笑ったり、 예, 돈 많이 생기고 안 아프고 건강하면 웃고, お金がたくさんあって病気にかからなくて、そうすれば本当に幸せだと。 예, 경제적으로 좀 어려워지고 질병이 찾아오고 하면 울고, 経済的に大変だと言って、そういうなったらもう本当に嘆いて、 좋은 학교, 좋은 직장 가면 웃고, いい大学に行って、いい学校に行って、また、いい就職したら笑って、 저 지방에 누가 알지도 못하는 대학에 들어가고, 또 직장도 별 볼 일 없는 곳에 갔다 울고, 本当にもう誰も知らないような学校に受かったとしたらもう泣いて、 그게 세상 흐름에 흘러가는 것입니다. それは世の中の流れに流れていく方法で 세상 す。 기준에 흔들리는 인생 사는 ま 것입니다. た世の中の基準に揺らぐその人生なんです。 그런 사람을 오늘 8절에 마귀의 표적으로 삼고 있는 것. そのような人たちを8節に悪魔の吠えたける獅子のように食い尽くすべき獲物だと言っています。 불신앙하죠. 인본주의 쓰죠. 염려 가득하니까 마귀가 삼킬 그러한 자를 삼키지 누굴 삼키겠습니까? 悪魔は吠えたける獅子のように、不信仰する者、そういうものを狙っているんです。 네. 삶도, 가정도, 그리고 후대도 실패하는 것입니다. また人生も、また家庭も、そして後代も失敗するしかありません。 하나님은 우리에게 문화 명령을 주셨잖아요. 神様は私たちに文化の命令もくださいま 모든 し 걸 た。 정복하고 다스리라 그랬어요. すべてのものをすべ収めなさい。 실패하는 것이죠. 結局それを逃してしまったら、失敗してしまい 자, ます。 이만큼 성경에 근거하지 못한 확신, 잘못된 확신을 갖는 것은 모든 것의 실패인 것입니다. このように聖書に基づいてない根拠のないその確信を持っているということは失敗に陥るんです。 성경에 얼마나 많은 인물들이 기록되어 있습니까? 聖書にはどれほどたくさんの人の名が記されているでしょうか。 그러나 기억되는 사람은 많지가 않아요. だけど覚えられる人はいません。 지금도 이 시대에 얼마나 많은 신앙인들이 있습니까? 今もこの時代にどれほどたくさんの信仰の人がいるでしょうか。 마지막 때까지 남는 자들은 얼마 많지 않아요. だけど最後の時まで残るものはどれほどでしょうか。 두 번째로요. 2番目です。 그렇다면 우리는 성경에 근거한 객관적인 사실에 의한 확신을 가져야 되겠습니다. そしたら私たちは聖書に基づいた確信を持たなければならない。 성경의 핵심은 바로 예수님이 그리스도라는 것이죠. 聖書の確信はイエスはキリストだということ 그 です。 예수님이 십자가에서 모든 문제를 해결하셨다는 것입니다. そのイエス様が十字架にかけられたことによって全ての問題を解決した。 그리고 부활하심으로써 그리스도라는 증거를 주신 것입니다. そして復活されたことによって、그리스도의 증거를. キリストのことを明かしされたんです。 그래서 요한복음 1장 14절에 말씀이 육신이 되어 오셨다 그래요. ヨハネの福音書1章13節に、 14절에 14節に、御言葉が肉体を持って来られた。 예. 그래서 그 오신 분이 마태복음 16장 16절 그리스도의 일을 하셨죠. その来られた方がキリストのことをなさいました。 어떻게요? どうでしょうか。 마태복음 19장, 요한복음 19장 30절 십자가에서 다 이루신 것입니다. ヨハネの19章30節に十字架で全てのことを成し遂げた。 그리고 부활하셔서 승천하시면서 성령을 보내 세상 끝날까지 함께 하겠다 약속 주셨어요. そして聖霊様は、天に昇られながら全てのことをなさるとおっしゃったんです。 네. 뭐만 하면 됩니까? 何をすればいいでしょうか。 그 사실만 믿고 그냥 그리스도 안에 있기만 하면 되는 거죠. その事実を信じてキリストの中にいることです。 그렇게 되면 나와 상관없이 구원의 일, 생명의 일이 일어나게 되는 것입니다. そうすれば私と関係なく救いのこと、命のことがなされる。 그래서 믿는 자들을 통해 이런 표적들이 막 나온다 그러죠. 信じる者を通してこのような証、印が出る。 귀신도 쫓아내게 된다. 悪霊を追い払う。 새 방언을 말하게 된다. 新しい契約の、威厳を話す。 그리고 뱀을 짚고 독을 마셔도 해를 받지 않는다. また、
毒蛇を、サソリを掴んでも、その毒を飲んでも、どんな害も受けることがない。 예수 이름으로 병든 자에게 손을 얹으면 낫게 된다. イエスの皆によって、病の人に手をかざすと、治る、癒される。 땅 끝까지 증인이 된다. そしてあなた方は地の果てにまで証人となります。 그게 그리스도 안에 있는 자에게 오는 응답이에요. それがキリストの中にいる者にある答えなんです。 그 그리스도가 누군지 성경적으로 정확히 알고 믿고 확신하는 자를 통해 오는 축복입니다. そのキリストが誰なのか、聖書を通して明らかに確信を持つ者に来る確信なんです。 제가 이번에 급한 일이 있어 한국에 잠깐 다녀왔잖아요. 私は、休養があって韓国に行ってまいりました。 그래서 어느 부부를 만났어요. ある夫婦に出会ったんです。 40년간 신앙생활을 하셨습니다. 40年間信仰生活をしたということです。 하나님의 은혜를 막 자랑을 해요. 神様の恵みはこうでしたと私に言ってくれました。 근데 한 가지가 빠졌어요. だけど一つ抜けてしまったんです。 예수님이 그리스도라는 사실. イエスがキリストだという告白。 병들어 있을 때 교회를 다니기 시작했고 その人たちは病気になったから教会に通い始めた。 열심히 기도하고 헌금 드리고 신앙생활 했더니 병고침 받았다. 一生懸命信仰生活して献金を捧げたら自分の病気は癒されたと。 그거를 확신으로 40년간 신앙생활 하고 있다. それを本当に確信を持って40年間信仰生活しているということです。 그러나 정작 그 마음속에는 그리스도 하나님의 말씀이 들어있지 않아요. だけどその中にはキリスト、神の御言葉が入っていません。 종교 생활이죠. それは宗教生活と一緒なんです。 불교에서도 똑같이 말할걸요? 皆さん仏教に行っても同じことを言います。 여러분 열심히 와서 기도하십시오. 皆さん一生懸命来て本当に祈りに専念してください。 예물도 열심히 드리십시오. また捧げ物もしてください。 병고침 받습니다. そしたら病気も癒されるでしょ 귀신도 할 수 있다니까요. う。それは悪霊もできます。 우리가 성경에 근거한 예수님이 그리스도라는 그 사실에 의한 객관적 사실에 의한 확신이 없으면요. 종교 생활과 별반 다를 게 없는 거예요. 私たちはイエスがキリストであるというその根拠を持って確信がなければ宗教生活と一緒なんです。 뱀을 짖고 독을 마셔도 해를 받지 않는다 그랬는데 뭐 때문에 그런 일이 생기겠습니까? なぜそのようにサソリを、掴んでも噛まれてもそして毒を飲んでも害を受けることがないと言うんでしょうか。 예수가 그리스도라는 복음이 증거되는 일을 위해서라면 그 어떤 것도 해를 우리에게 줄 수 없다는 거예요. それはどういうことですか。すなわちイエスがキリストであると述べ伝えるところにはそのような奇跡が起こることが当然だということ。 왜 병든 자에게 손을 얹는데 일어나겠습니까? なぜ病の人に手をかざしたときに癒されるんでしょうか。 남은 인생 종교생활 열심히 하기 위해서 일으키겠습니까? その人を生かすためにあなたは宗教生活を一生懸命しなさいと、そしてその病が癒されるんでしょうか。 그 남은 인생을 통해 그리스도가 증거돼야 되기 때문에 하나님이 일으켜 주시는 거예요. その残りの人生を通してキリストが明かしされなければならないから神様がそのような奇跡を起こしてくださる。 우리는 이처럼 그리스도 이 성경에 기록된 확실한 근거에 의한 확신을 가져야만 하는 것입니다. このように私たちはキリスト、その聖書に記されていることに基づいた確信を持たなければならないんです。 그리스도가 뭔지 무슨 뜻인지 무슨 일을 하셨는지 아무것도 모른다면 잘못된 것이죠. キリストが何をなさったのか全くわからなければそれは間違いなんです。 마지막 세 번째로요. 最後に3番目です。 그래서 우리가 5가지로 확신을 정리한 것이 있잖아요. 私たちが5つに分けたその救いの確信がありますね。私たちには。 그래서 그것을 여러분 한 번 더 상기하시고 마음속에 간직하시기를 바랍니다. 皆さんその5つの確信を皆さんの心に刻んでください。 첫 번째 구원의 확신이에요. 救いの確信。 요한복음 1장 12절 영접하는 자 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨다. ヨハネの福音書1章12節、この方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権をお与えになった。
뭐 흔히 그렇게 얘기하죠. 한 번 자녀는 영원한 자녀 그렇게 얘기하는데 一度子供になれば永遠な子供ですと。 예. 여러분 한 번 하나님의 자녀 변함없는 하나님의 자녀입니다. 一度神様の子供になれば永遠に変わることがない神の子供なんです。アメン。 요한일서 5장 11절에서 20절에요. 또 증거는 이것이니 하나님이 우리에게 영생을 주신 것과 이 생명이 그의 아들 안에 있는 그것이다. 아들이 있는 자에게는 생명이 있고 하나님의 아들이 없는 자에게는 생명이 없느니라 그랬습니다. 第一5章11節から12節、その証とは、神が私たちに永遠の命を与えられたということ、そしてこの命が御子のうちにあるということです。御子を持つ者は命を持っており、神の御子を持たない者は命を持っていません。 하나님의 아들 예수 그리스도를 우리의 주인으로 구주로 마음에 모셨어요. 아들이 있기에 우리는 생명 있는 자인 것입니다. 神の御子であるキリストを私たちは受け入れました。だからそのことによって命あるものとなったんです。 어제 이제 성지를 만나서 그저께죠. 이렇게 차를 타고 같이 오는 길에 그런 얘기를 하는 거예요. 金曜日に朝、聖司君に会って、車に乗ってくるときにこのようなことを言っていました。 비행기를 이렇게 타고 오랜 시간을 가는데 밤에 잠을 못 잤대요. 飛行機の中で長い時間いたんですけども、その中で飛行機で寝れなかった。 그러면서 자기가 그런 생각을 했대요. で、それでこういうことを思ったそうです。 이 비행기가 추락할지라도 나는 구원받았어. 구원받은 하나님의 자녀야. 천국 갈 수 있어. 이렇게 생각을 했다는 거예요. もしこの飛行機が墜落しても私は神の子供だから天国に行くから大丈夫と。 너무 대단한 확신이죠. 本当に救いの確信です。 감사했습니다. 本当にその告白を聞いて感謝しました。 그래서 제가 한마디 더 해줬어요. それで私ももう一言言いました。 그래, 네가 구원받은 하나님의 자녀고 세계 복음화해야 될 렘넌트기 때문에 あなたは神様の子供であり、そしてあなたはレムナントだから、残されたものだから、 다음에는 이렇게 기도하면 좋겠다. 次はこのように祈ってみてと。 하나님, 나 때문에 이 비행기에 탄 모든 생명이 안전하게 해주세요. 神様、私ゆえに、世界福音化のために、私ゆえにこの飛行機に乗っているすべての人の安全を守ってください。 구원의 확신입니다. それが救いの確信です。 두 번째 확신은 죄 사함의 확신이죠. 二つ目の確信は罪の許しの確信です。 마가복음 10장 45절에 예수님이 많은 사람을 위한 대속물로 죽으셨다 그래요. マルコの福音書10章45節には、多くの人のための贖いの代価としてイエス様が亡くなられた。 왜 대속물이 되셨습니까? なぜ贖いの代価となられたんでしょうか。 로마서 8장 2절의 말씀처럼 죄와 사망의 법에서 생명의 법으로 우리를 옮기시려고. ローマ書8章2節に書いてあるように、命の御霊の原理が罪と死の原理から私たちを解放するために。 법적으로 땅땅땅 너 이제 죄인 아니야 라고 해주셨대요. あなたは法的にもうあなたは罪人ではありませんとされたんです。 예. 우리 예배 시간에 종종 제가 고백하는 얘기죠. 요한일서 1장 9절에 만일 우리가 우리 죄를 자백하면 그는 미쁘시고 의로사 우리 죄를 사하시며 우리를 모든 불의에서 깨끗하게 하신다 그랬습니다. 第一ヨハネ1章9節、もし私たちが自分の罪を言い表すなら、神は真実で正しい方ですから、その罪を許し、すべての悪から私たちを清めてくださいます。 근본적으로는 하나님 떠난 죄를 해결해 주셨고 根本的には神様から離れた問題を解決してくださ 우리가 い 이 ました。 땅을 살며 짓는 자범죄까지도요 다 용서해 주신 거예요. 私たちがこの世の中で犯す罪までもすべて担ってくださったんです。 사탄이 하는 일 중에 하나가 뭔지 아십니까? だけどサタンがすることの一つは何でしょうか。 자꾸 우리에게 죄성을 심어줘요. だけど私たちに常にあなたは罪人だと、罪があると。 야, 네가 그 정도밖에 안 되면서 하나님 자녀냐? あなたはそんなレベルで神の子供なの 야, と。 네가 진짜 구원 받았냐? あなたは救われたの 야, 너 아직도 멀었잖아. あなたまだまだだよと。 자꾸 속삭입니다. ずっとそれを囁きます。 너 죄인이야, あ 죄인이야, なたは罪 죄인이야. 人だよ、罪人だよと。 예수님은 아니야. 나는 너 죄를 알지도 못해, 기억하지 못해. だけどイエス様は反対に、あなたの罪は私は覚えていないと言っているんです。 양털보다 눈보다 더 희게 깨끗이 하셨다라고 성경은 약속하고 있습니다. 羊の毛のように、白い雪のように、すべて罪を
覆ってしまったと書いてあります。 세 번째 확신은 기도 응답의 확신입니다. 3番目の確信は祈りの答えの確信。 요한복음 14장 14절에 너희가 내 이름으로 무엇이든지 내게 구하면 내가 시행하리라 그랬습니다. あなた方が私の名によって何かを私に求めるなら私はそれをしましょう。 요한복음 15장 7절에도 너희가 내 안에 내 말이 너희 안에 거하면 무엇이든지 원하는 대로 구하라. 그리하면 이루리라. あなた方が私にとどまり、私の言葉があなた方にとどまるなら、何でもあなた方の欲しいものを求めなさい。そうすればあなた方のためにそれが叶えられます。 요한복음 16장 24절에 지금까지는 너희가 아무것도 구하지 않았지만 이제는 구해봐라. 줄 것이고 기쁨도 충만케 해줄 것이다. あなた方は今まで何も私の名によって求めたことはありません。求めなさい。そうすれば受けるのです。それはあなた方の喜びが満ちたものとなるためです。 열심히 기도해야 응답받습니까? 皆さん一生懸命祈らなければ答えられないんでしょうか？ 아니에요. そうではありません。 죄 안 짓고 경건하게 모범적인 신앙생활 해야만 응답받습니까? じゃあ罪を全く犯さないで模範的な信仰生活をしなければならないんでしょうか？ 아니에요. そうではありません。 평생 11조 한 번 안 빼먹고 또 건축원금 작정하고 열심히 드린다고 응답받습니까? そうすればもう教会に毎週毎月10分の1献金をして、建築献金をして、すべての献金を捧げてとして、そうすれば答えられるでしょうか？ 교회에서 시키는 일 하나도 반항하지 않고 충성 열심 봉사해야만 응답받냐고요. じゃあ教会で任されたことをもう本当に忠実に守って、そうすれば答えられるんでしょうか？ 아닙니다. そうではありません。 물론 그렇게 하지 말라 그런 얘기가 아니고 もちろんそのようにしないでくださいって言ってるわけじゃありません。 크게 응답의 기준이 아니라는 だけどそれが答えの基準ではないということです。 종교 생활이라니까. それはもう宗教生活なんです。 미야지마 대성원 우리 팀들 올 때마다 가잖아요. 宮島の大聖院にいつもチームが来たら行きます。 진짜 현관 들어서는 데부터 꼭대기까지 돈으로 만들어진 もうその入り口からその本堂までもうその流れの中で献金で全部なされています。 얼마나 많은 신도들이 와서 헌금하고 이것저것 지어놨는지요. どれほどたくさんの人がそこにお金を納めてるんでしょうか。 우리가 교회를 다니면서도요. 이 확신이 없으면 성경의 근거한 확신이 없으면 그거하고 똑같은 거예요. 私たちが教会に通っていたとしても、そのような聖書的な確信がなければ、そのような宗教生活と同じなんです。 네 번째, 인도의 확신입니다. また4番目、導きの確信。 예수님께서 보혜사 성령을 우리에게 주신다 약속하셨고 보내셨어요. イエス様がもう一人の助け主を送ってくださったと書いています。 그분이 우리 안에 오셔서 영원히 떠나지 않고 함께 하신다고 약속하셨습니다. その方が私たちの中に永遠にとどまると言っています。 그러면서 우리에게 알지 못하는 것까지 다 생각나서 알게 해주시겠다, 가르쳐 주시겠다 그랬어요. 私たちがわからないことまでわからせてくださる。 완벽하게 인도하신다는 거죠. 完璧に導いてくださるということです。 때로는 실패한 것처럼 보이고 넘어진 것처럼 보이지만 그것 또한 하나님의 인도라는 것입니다. 時には失敗したように、つまずいたように見えるけれども、それまでも神様は用いてくださる。 마지막 다섯 번째는 승리의 확신입니다. 最後に5番目は勝利の確信。 요한복음 16장 33절에 너희가 세상에서 환난을 당하나 담대해라 내가 세상을 이기었노라 그랬습니다. あなた方は世にあっては困難があります。しかし勇敢でありなさい。私はすでに世に勝ったのです。 로마서 8장 38절 39절에도요. 그 어떠한 것으로부터도 하나님의 사랑에서 우리를 끊을 수 없다 그랬습니다. ローマ書8章にはどんなものによっても私たちを神の愛から引き離すものはないと言いました。 자, 그러면 물어봅시다. じゃあ皆さんに聞きます。 경쟁에서 이기는 것이 승리입니까? 皆さんが競争の中で勝利することが勝つことでしょうか？ 1등을 해야만 승리하는 것입니까? 必ず一等にならなければそれは勝利と言えないでしょうか？ 좋은 대학 가고 좋은 직장 가고 좋은 결혼해야 그게 성공 1등 하는 승리하는 것입니까? 皆さんがいい大学に行っていい結婚をしていい就職すること、それが一等になることでしょうか？ 그게 성경이 말하는 승리의 확신이 아니에요. それは聖書で言っている勝利の確信ではありません。 죄로부터의 승리, 罪からの勝利、 사탄 마귀로부터의 승리, サタン悪魔からの勝利、 그것을 우리의 삶에 체험하는 거예요. それを私たちの生活の中で体験すること。 네.
마귀 지옥 권세를 깨트리고 승리하는 것. 悪魔の地獄の権威を砕き、勝利すること。 이미 끝났지만 もうすでに勝利しましたけ 그 れども、 삶에서 맛보라는 거예요. それを皆さんの生活の中で味わってください。 그게 승리의 확신입니다. それが勝利の確信です。 결론을 맺겠습니다. 結論です。 이 확신을 가진 자를 통해 하나님은 세계 복음화를 이루어 가십니다. この確信を持ったものを通して神様は世界福音化を成し遂げられます。 오늘 본문 마지막 10절 베드로전서 5장 10절에요. 今日の本部のペテロ5章10節 모든 은혜의 하나님 곧 그리스도 안에서 너희를 부르시사 あらゆる恵みに満ちた神、すなわちあなた方をキリストにあって、その永遠の栄光の中に招き入れてくださった神。 자기의 영원한 영광에 들어가게 하신 이가 また、あなた方をしばらく苦しみの後で完全にし、 하나님의 영광이 뭡니까? 神の栄光は何でしょうか？ 전 세계에 그리스도가 증거되는 것이죠. 全世界にキリストが証しされること。 그 영광 안에 우리를 들어오게 하신 이가 その栄光の中に招き入れてくださった神ご自身が 잠깐 고난을 당한 너희를 친히 온전케 하시고 굳건하게 하시고 강하게 하시고 털을 견고하게 하신다 あ 그랬습니다. なた方をしばらくの苦しみの後で完全にし、固く立たせ、強くし、不動のものとしてくださいます。 아멘. アメン。 얼마나 확신 있는 말씀입니까? どれほど力ある御言葉でしょうか？ 지금 고난 슬픔 중에 있습니까? 皆さんが今悲しみの中にいますか？苦難の中にいますか？ 얘기하잖아요. 잠깐 고난 당한 너희 だけどここに書いてあります。あなた方をしばらくの苦しみの後で 온전케 굳건하게 강하게 完全に固く立たせ、強くし、 견고하게 不動のものとしてくださいます。 그래서 이 말씀의 근거로 확신을 갖는 것입니다. この御言葉を根拠に確信を持つこと。 한 주간 또 한평생 이 확신 붙잡고 승리하시기를 축원드립니다. この一週間、またこの一生涯、本当にこの御言葉を持って勝利することができますように。 기도하겠습니다. お祈りします。 많은 성도들이 잘못된 확신을 가지고 있는 시대입니다. たくさんの信徒たちが間違った信仰告白をする時代です。 그들을 비판하고 정죄할 그러한 힘은 우리에게 없습니다. その人たちを、批判する、また定める力、定める理由は私たちにはありません。 그러나 그들을 바른 길로 돌이켜야 할 책임은 우리에게 주어져 있습니다. だけど私たちがその人たちに正しい道を教えてあげることは私たちの責任です。 지금 이 시대가 병들어가는 이유가 무엇입니까? 今この時代が病に陥っている理由が何でしょうか？ 교회가 성도가 성경을 근거한 확신 예수가 그리스도라는 사실을 놓치기 때문이 教会が 아니겠습니까? 信徒がイエスがキリストであるという確信を逃してしまったからではないでしょうか？ 우리에게 주신 성경적인 확신들을 우리가 견고히 붙잡고 일본을 깨우고 세계를 깨우는 일에 쓰임받게 하여 주옵소서. 私たちにくださったこの確信を、聖書的な確信を述べ伝えることができますように。 예수 그리스도 이름으로 イエス・キ 기도드립니다. リストの皆を通してお祈りします。アメン。